వెల్కమ్ టు చిన్నీస్ కిచెన్. మై డియర్ ఫ్రెండ్స్, ఇవాళ మన కిచెన్లో సూజీ విత్ వర్మిసెల్లి ఖీర్ అనేది మనం ప్రిపేర్ చేసుకుందాము. బొంబాయి రవ్వ అండ్ సేమియా కలిపి మనం పాయసం లాగా మనం ప్రిపేర్ చేసుకుందాము. మన బిఫోర్ వీడియోస్లో మనం సేమియా ఖీర్ చూసాము, బొంబాయి రవ్వతో పాయసం చూసాము. ఇప్పుడు మనం ఇవి రెండు కలిపేసి మనం పాయసం మనం ప్రిపేర్ చేసుకుందాము. చూడండి, ఈ పాయసం కోసం నేను ఇంగ్రీడియంట్స్ చూపిస్తున్నాను. ఇక్కడ ఒక 1 కప్ నేను సూజీ తీసుకున్నాను, 1/2 కప్పు వర్మిసెల్లి తీసుకుంటున్నాను, ఒక 1/2 కప్పు కిస్మిస్ రైజిన్స్ తీసుకుంటున్నాను. నెక్స్ట్ ఇక్కడ చూడండి, గార్నిష్ కోసం కొంచెం సాఫ్రాన్ తీసుకుంటున్నాను. ఖీర్లోకి 2 దాల్చిన చెక్క ముక్కలు, 2 లవంగాలు తీసుకుంటున్నాను, 2 క్లోవ్స్, 2 సిన్నమాన్ పీసెస్. నెక్స్ట్ ఒక 1/2 కప్పు ఫ్రెష్ క్రీమ్ తీసుకుంటున్నాను. ఇక్కడ నేను అమూల్ క్రీమ్ యూస్ చేస్తున్నాను. మనం ఇంట్లో ప్రిపేర్ చేసుకున్నదైనా సరే మనం యూస్ చేసుకోవచ్చు. అదే విధంగా ఒక 1 లీటర్ మిల్క్ నేను ఇక్కడ తీసుకుంటున్నాను. ఈ ఖీర్లోకి 1 కప్ షుగర్ తీసుకుంటున్నాను. స్వీట్నెస్ అనేది మనం టేస్ట్ చేసుకుని అయినా సరే మనం తీసుకోవచ్చు. నెక్స్ట్ మనం ఈ రైజిన్స్ కానివ్వండి, వర్మిసెల్లి, సూజీ ఫ్రై చేసుకోవడం కోసం ఫ్రెష్ ఘీ కూడా తీసుకుంటున్నాను. ఫస్ట్ మనం ప్యాన్ పెట్టుకొని మనం వీటిని ఫ్రై చేసుకుందాము. అదేవిధంగా మనం పక్కన పాలు కూడా పెట్టేసుకుందాము. పాలు కూడా మనకి బాయిల్ అవ్వాలి కాబట్టి. చూడండి, నేను ఇక్కడ పాలు పెట్టుకున్నాను. ఫ్లేమ్ ఆన్ చేసేసి మనకి మిల్క్ బాయిల్ అవుతూ ఉంటే చూడండి, అదే సైడ్ మనం పక్కన ప్యాన్ పెట్టుకున్నాను. ఘీ వేసుకుందాము. ఫస్ట్ మనం చూడండి, ఖీర్లో మనం ఫ్లేవర్ కోసం ఇలాచీ పౌడర్ కూడా మనం యూస్ చేసుకోవాలి. ఇక్కడ చూడండి, నేను లవంగా చెక్క అనేది నేను ఖీర్లో యూస్ చేస్తున్నాను. మీకు ఇష్టం లేకపోతే స్కిప్ చేసుకోవచ్చు. ఫ్లేవర్ చాలా బాగుంటుంది. ఒకవేళ మీకు ఈ ఫ్లేవర్ అనేది ఇష్టం లేకపోతే మీరు ఖీర్లో వీటిని స్కిప్ చేసేసేయచ్చు. చూడండి, ఇక్కడ మన ఘీ హీట్ అయింది. ఫస్ట్ మనం రైజిన్స్ వేసుకుందాము. ఘీ ఇక్కడ నేను 4 టేబుల్ స్పూన్స్ వరకు యూస్ చేశాను. చూడండి, ఇవి ఫ్రై అయిపోయినాయి కాబట్టి ఇప్పుడు ఇందులోనే మన వెర్మిసెల్లి కూడా వేసేసుకుందాము. వేసుకొని ఈ రైజిన్స్తో పాటు మనం ఫ్రై చేసుకోవాలి. ఇక్కడ మనం ఈ రైజిన్స్ని ఎక్కువగా ఫ్రై చేసుకోకూడదు. జస్ట్ కొంచెం మనకి ఈ విధంగా ఫ్లఫీగా అయిన వెంటనే ఈ వెర్మిసెల్లిని కూడా మనం వేసేసుకోవాలి. చూడండి, మన వెర్మిసెల్లి కూడా చక్కగా ఫ్రై అయిపోయినాయి కాబట్టి ఇప్పుడు మన తీసుకున్న ఈ సూజీని కూడా ఇందులోనే వేసేసి ఈ వెర్మిసెల్లితో పాటే మనం ఫ్రై చేసేసుకోవాలి. మాడకుండా మనం లో ఫ్లేమ్లోనే పెట్టేసుకొని మనం ఈ సూజీని అన్నిటిని కూడా చక్కగా మనం ఫ్రై చేసుకోవాలి. చూడండి, మన బొంబాయి రవ్వ కూడా చక్కగా కొంచెం ఫ్రై అయిపోయింది కాబట్టి ఇదిగోండి, మనం తీసుకున్న ఈ లవంగా చెక్క ముక్కలను కూడా వేసేసుకోవాలి. వేసేసుకొని ఇంకొక 1/2 మినిట్ మనం ఫ్రై చేసేసుకొని మనం ఫ్లేమ్ ఆఫ్ చేసుకుందాము. చూడండి, మనకి ఈ సూజీ వర్మిసెల్లి కూడా చక్కగా ఫ్రై అయిపోయినాయి కాబట్టి ఇప్పుడు మనం ఫ్లేమ్ కూడా ఆఫ్ చేసుకుందాము. ఇక్కడ చూడండి, మన మిల్క్ వేడవుతున్నాయి కాబట్టి ఇప్పుడు మనం తీసుకున్న షుగర్ కూడా ఇందులోనే వేసేసుకుందాము. వేసుకొని మనం ఒకసారి మిక్స్ చేసుకుందాము. కొంచెం మిల్క్ బాయిల్ అయిన తర్వాత మనం ఈ ఫ్రై చేసి పెట్టుకున్న వర్మిసెల్లిని వీటిని మనం అందులో యాడ్ చేద్దాం. చూడండి, మన మిల్క్ ఈ విధంగా బాయిల్ అవుతున్నప్పుడు మనం ఫ్లేమ్ని లో ఫ్లేమ్లో పెట్టేసుకొని మనం ఇదిగోండి ఫ్రై చేసి పెట్టుకున్న ఈ బొంబాయి రవ్వని, సేమియాని మనం కొంచెం కొంచెంగా వేసుకొని మనం మిక్స్ చేసుకోవాలి. చూడండి, మనం మొత్తం వేసేసాము. చూడండి, ఏ మాత్రం లంప్స్ లేకుండా మనం చక్కగా మిక్స్ చేసుకోవాలి. చూడండి, మనకి ఏ మాత్రం థిక్గా లేకుండా కరెక్ట్గా కన్సిస్టెన్సీ కూడా కరెక్ట్గా ఉంది. దీన్ని మనం 2 మినిట్స్ మనం కుక్ చేసుకోవాలి. ఇప్పుడు మనం ఫ్లేవర్ కోసం ఇలాచీ పౌడర్ వేసుకుందాము. వేసుకొని ఒకసారి మిక్స్ చేసుకుందాము. మిక్స్ చేసుకొని ఒక 2 మినిట్స్ మనం కుక్ చేసుకుందాము. 2 మినిట్స్ తర్వాత మనం క్రీమ్ కూడా ఇందులో యాడ్ చేద్దాం. చూడండి, మనం 2 మినిట్స్ కుక్ చేసుకున్నాం కదా. ఇప్పుడు మనం ఫైనల్గా ఇందులో మనం ఫ్రెష్ క్రీమ్ తీసుకున్నాం కదా, దాన్ని కూడా మనం వేసేసుకోవాలి. మీరు ఈ క్రీమ్ ప్లేస్లో మీరు మిల్క్ మేడ్ అయినా కూడా యూస్ చేసుకోవచ్చు. చాలా టేస్టీగా ఉంటుంది. ఈ క్రీమ్ వల్ల కూడా మనకి ఖీర్ అనేది చాలా టేస్టీగా ఉంటుంది.
క్రీమ్ని కూడా వేసుకొని మనం ఈ ఖీర్లో బాగా మిక్స్ చేసుకోవాలి. చూడండి, ఇంకొక 2 మినిట్స్ మనం కుక్ చేసుకుందాము. మనకి కన్సిస్టెన్సీ అనేది కరెక్ట్గా వచ్చేస్తుంది. జస్ట్ ఒక 2 మినిట్స్ కుక్ చేసుకొని మనం ఫ్లేమ్ ఆఫ్ చేసుకుందాము. ఎందుకంటే మనకి ఈ ఖీర్ అనేది చల్లగా అయ్యే కొద్దీ మనకి సూజీ ఉంది కాబట్టి తొందరగా కూడా థిక్ అయిపోతుంది. అందుకోసం జస్ట్ ఒక 2 మినిట్స్ మనం కుక్ చేసుకొని మనం ఫ్లేమ్ ఆఫ్ చేసేసుకుందాం. చూడండి, మన ఖీర్ చక్కగా రెడీ అయిపోయింది. చూడండి, కన్సిస్టెన్సీ కూడా మనకి ఈ విధంగా ఉంటే సరిపోతుంది. ఇప్పుడు మనం ఫ్లేమ్ ఆఫ్ చేసేసుకుందాము. ఆఫ్ చేసేసుకొని దీని మీద మనం జస్ట్ ఇదిగోండి మనం సాఫ్రాన్ తీసుకున్నాం కదా, దీన్ని ఈ విధంగా పైనుంచి ఈ విధంగా వేసేసుకుందాము. కొంచెం చల్లగా అయిన తర్వాత మనం సర్వ్ చేసుకుంటే చాలా బాగుంటుంది. ఇది మనకి సమ్మర్ కాబట్టి కొంచెం ఇది చల్లగా అయిన తర్వాత మీరు ఫ్రిడ్జ్లో పెట్టుకొని కూల్గా కూడా సర్వ్ చేసుకున్నా కూడా ఈ ఖీర్ టేస్ట్ చాలా బాగుంటుంది. సో ఫ్రెండ్స్, మీరు కూడా డెఫినెట్గా ట్రై చేయండి ఈ సూజీ విత్ వర్మిసెల్లి ఖీర్ని. చాలా టేస్టీగా ఉంటుంది, ఈజీగా కూడా మనం ప్రిపేర్ చేసేసుకోవచ్చు. సో ఫ్రెండ్స్, మీకు కనుక నా ఈ ఖీర్ రెసిపీ కనుక నచ్చినట్లయితే మీరు మన వీడియోని లైక్ చేయండి అండ్ షేర్ చేయండి. అండ్ మీ కామెంట్స్ని, సజెషన్స్ని మన యూట్యూబ్ ఛానల్కి పోస్ట్ చేయండి. అలాగే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్ మై డియర్ ఫ్రెండ్స్.